सलाम अलैकुम भाई दा किहल हे साहब सा किहल का पता कि बाटा गुंडा पाइस की एखन त गुनी साक्स यो गुनी वाला के केनु का गुना से बा गुनी साक्स ए माय लव गो माय लव गो सा आउनु पसे नु पसे ए देखस होट आजे मुजि तो होय सा माय लव गो तू उठवा दिसु नाय म आजे अपने मुकडा खुनी बोय लागिस सा की कथा खुनी बोला के तू বাইলক দিছে কইছে মু লুঙ্গি খন গুনা মু ঠেংকাতে দিছে কে কানে আপনা গুনি বলে দিছো এতিয়া মই তো লুঙ্গি গুনিম আপনি আমার সবাই দা আছে আপনি যদি কইছে লুঙ্গি খন নগুনা সেটা তেলা লুঙ্গি খন নগুনা আপনি যদি কইছে লুঙ্গি গুনা সেটা তেলা কি হকানে গুনা হইছে সা ওই কালির প্রা যদি তো লুঙ্গি পিনা দেখো সাবি কোট গুলিয়াম মই 10 টাকা পিকি হলো আছে লুঙ্গি নিপিনি মই কি পিনি তো এই কি হইছে তোর হ্যাঁ আল্লাহ কত লাগিয়ে দেবো সা লাগিয়ে দেবো